พี่น้อง มื้อนี้ข้อยสิมาเว้าข่าวดราม่าเกี่ยวกับหมอลำถอด หมอลำถอด ซุมเจ้าเคยได้ยินบ่ หมอลำถอดนั่นน่ะ หมายความว่าโตแสดงในคณะมันบ่ครบ อาจสิขาดโตพระ โตนาง โตพ่อพญา แม่พญา ย่าจำสวน โตโกง ต้องถอดจากคณะนั้นไปใส่คณะนี้ ถอดจากคณะนี้มาใส่คณะนั้น มันบ่เต็ม นักแสดงบ่เต็ม พี่น้องเอ๋ย เขาเลยเอิ้นหมอลำถอด ถอดกันไปถอดกันมา มีกูรูหมอลำ อาจารย์สันชัย ลาวเป็นผู้คักแน่ทางด้านหมอลำดี ลาวรู้จักหมอลำคณะนั้นคณะนี้ ลาวรู้ดีดี ลาวมาโพสต์ว่าจั่งซี้ล่ะ ปีนี้พักก่อน หมอลำถอดเอาเปรียบคนดูเกินไป คุณภาพลดวาบ ถ้าจะถอดคุณภาพต้องไม่ลด พะนะว่า ถ้าสิถอดคุณภาพต้องบ่ลด ลาวเคยเว้าถึงหมอลำใหญ่ หมอลำคณะหนึ่ง แล้วก็แยกออกเป็นวงสอง ลาวก็เลยเว้าว่า เมื่อวันใดที่สองวงรับงานพร้อมกัน นักแสดงก็จะแบ่งจากวงใหญ่ไปวงสอง แบบนี้คนดูจะไม่เสียเปรียบเหรอ ลาวเคยวิพากษ์วิจารณ์ว่าจั่งซี้ พี่น้องเอ๋ย บัดนี้ข้อยก็เห็นลาวไปแชร์โพสต์โพสต์หนึ่งเด้ แชร์โพสต์ของโฟล์คพระนครรัชดา อยู่กรุงเทพฯ ซึ่งเป็นผับ มื้อนั้นโฟล์คพระนคร หมอลำคณะปฐมบันเทิงศิลป์ไปแสดง พี่น้องเอ๋ย บัดนี้ลาวก็เลยมาเขียนโพสต์ว่า เมื่อมีคนเถียงว่าแบ่งแดนไปวงสอง ในวันที่มีงานชนกันมันไม่กระทบ ช่วยมาดูคลิป พอดีมื้อนั้นปฐมรับงานทั้งสองวง คือวงใหญ่กับวงน้อย ก็เลยต้องแบ่งแดนไปสองวง บัดนี้ลาวก็พยายามจะสื่อให้เห็นว่า เมื่อมีสองวงรับงานพร้อมกัน ทำให้มีปริมาณแดนเซอร์มันเบาบาง มื้อไปโฟล์คพระนครน่ะ แดนเซอร์บ่หลาย บัดนี้คนก็มาเม้นเด้ว่า ผับเขาก็เอาแดนเซอร์ส่ำนี่ล่ะ คนไปหลายบ่ได้ดอก ในผับน่ะมันคับมันแคบ ปะนะว่านั่นน่ะ หลายคนก็มาเม้นต่อต้านลาวหลายอยู่ พี่น้องเอ๋ย บางคนก็เขียนว่า อ้ายเพิ่นแม่นไผสู เห็นตีซุวงเอาโลด เคยมีโอกาสที่จะชอบวงไหนจักวงบ่ครับ ขอเหตุผลหลักและเหตุผลรอง พะนะว่า บางคนก็มาเม้นว่า ปานนั้นเลยติครับหัวหน้า ว่าคักแท้อ้าย เคยชื่นชอบพี่สันชัยนะครับ แต่อันนี้ถือว่าแรง ว่าหมอลำถอดนี่แรง พะนะว่า พี่น้องเอ๋ย บัดนี้แต้วสุจิตตา ซึ่งเป็นนางเอกหมอลำปฐมบันเทิงศิลป์ ลาวก็มาโพสต์ เทิงโพสต์เทิงไลฟ์สดเด้ ลาวโพสต์ลาวว่าจั่งซี้แหละ เอ๊ะ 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 เดี๋ยวนะ อะไรใครถอด ถอด ตั้งสตินะคะ คนอ่านก็อย่าไปคล้อยตาม บ่มีไผไปไสเด้ หมู่ข้อยนี่ล่ะโตแสดงโตหลัก มานั่งเบิ่งดีๆ โตหลักโตยืนอยู่ครบค่ะ สติเด้อ ทั้งคนปล่อยข่าวและคนเสพข่าว อย่าให้คนจูงจมูกค่ะ จุบ พะนะว่า โตหลักก็อยู่นี่ โตยืนก็อยู่นี่ มานั่งเบิ่ง ตุ๊ข่อยบ่ได้ไปไส พะนะว่าน่ะ คนมาเม้นเชียร์ลาวก็แตกโคบๆ พี่น้องเอ๋ย ยายแต้วเลิศ กูรูก็มักแต่งดีดี เลิศบ่บัดเนี่ย พะนะว่า อีหลีพี่แต้ว จักหยัง แม่นยากนำเนาะ สักแต่ได้พูด จัดให้แน่ค่ะคนสวย พะนะว่า คนให้กำลังใจลาวหลาย จักจังคักจูงจมูก บักจอดเลยนะนั่น พะนะว่านั่นน่ะ ที่สุด เลิศเนาะใหญ่ จั่งแม่นสมองบ่สร้างสรรค์คัก เลิศ เลิศ มีแต่คนบอกว่าเลิศ เลิศ พี่น้องเอ๋ย บัดนี้อีพ่อดาบสมาเว้าอีก อีพ่อดาบส หัวหน้าวงผู้บริหารมาเว้าเอง บ่มักก็อย่าเว้าดู อย่าโพสต์ให้คนอื่นเสียหาย บ่จำเป็นก็อย่าให้มีเรื่องกัน หมอลำถอดเป็นแบบใด ต้องเว้าให้ดี พอหยุดก็หยุดซะครับ ว่าซั่นว่านั่นน่ะ อย่าเว้าให้ผู้อื่นเสียหาย พอหยุดก็หยุด หมอลำถอดเป็นแบบใด เว้าให้ดีๆ เว้าให้ดีๆ ว่าซั่นว่านั่นน่ะ นั่นล่ะ นี่คือดราม่าเรื่องหมอลำถอด คือต่างคนต่างโพสต์นะ ก็ไม่รู้ว่าอะไรทำไมหรือเปล่า แต่ตอนนี้เขาเจ้าโยงมาใส่กันแล้วพี่น้องเอ๋ย เรื่องราวก็เป็นดังนี้แหละ เรื่องราวหมอลำถอด เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ